వెల్కమ్ టు వెంకటేష్ స్టడీ సర్కిల్. ఇంకా మన ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. నోటిఫికేషన్స్ కోసం పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. అదేవిధంగా ప్లే స్టోర్లో వెంకటేష్ స్టడీ సర్కిల్ యాప్ని డౌన్లోడ్ చేసుకోండి. ఆర్ఆర్సీ గ్రూప్ డి, ఎన్టీపీసీ, ఏఎల్పి టెక్నీషియన్, ఆర్ఆర్బీ జేఈ ఇలా అన్ని రైల్వే పరీక్షలతో పాటుగా ఏపీ కానిస్టేబుల్ మరియు ఎస్ఐ పరీక్షలకు అవసరమైనటువంటి ఫిజిక్స్, కెమిస్ట్రీ, బయాలజీ ఈపీడిఎఫ్లు వెంకటేష్ స్టడీ సర్కిల్ యాప్లో అందుబాటులో ఉన్నాయి. ఖచ్చితంగా ఫిజిక్స్, కెమిస్ట్రీ, బయాలజీలో ఎక్కువ మార్కులు సాధించడానికి మా యొక్క యాప్లో ఉన్నటువంటి వీడియోలు అదేవిధంగా పీడిఎఫ్లు ఖచ్చితంగా ఉపయోగపడతాయి. వెంటనే ప్లేస్టోర్లో వెంకటేష్ స్టడీ సర్కిల్ యాప్ని డౌన్లోడ్ చేసుకోండి. ఈ వీడియోలో మనం ఏఎల్పి నోటిఫికేషన్ గురించి మాట్లాడదాం. రీసెంట్గా సెంట్రలైజ్డ్ ఎంప్లాయ్మెంట్ నోటిఫికేషన్ CEN1 2024 ప్రకారం దేశవ్యాప్తంగా అన్ని రైల్వే జోన్లలో అంటే 18 రైల్వే జోన్లు ఉన్నాయి. ఈ 18 రైల్వే జోన్లలో 5696 ALP అంటే అసిస్టెంట్ లోకో పైలట్ సంబంధించినటువంటి నోటిఫికేషన్ రావడం జరిగింది. అయితే ఈ నోటిఫికేషన్ సంబంధించి చాలామంది విద్యార్థుల్లో ఆందోళన అయితే ఉంది. దీనికి కారణం ఏంటమ్మా అంటే దేశవ్యాప్తంగా మొత్తం 18 జోన్లలో 5696 అంటే చాలా తక్కువ నెంబర్, అది చాలా తక్కువ పోస్టులు అవి. అయితే ఈ పోస్టులకు సంబంధించి రిజిస్ట్రేషన్ అనేటువంటిది ఆన్లైన్ రిజిస్ట్రేషన్ అనేటువంటిది ఈ రోజు నుంచి స్టార్ట్ అవుతుంది. 20 జనవరి నుండి 19 ఫిబ్రవరి అర్ధరాత్రి 12 గంటల వరకు రిజిస్ట్రేషన్ చేసుకోవడానికి అవకాశం ఉంటుంది. అయితే 5696 పోస్టులు. ఫర్ ఎగ్జాంపుల్ మనం చూసుకుందాం. సికింద్రాబాద్ జోన్కి సంబంధించి ఈస్ట్ కోస్ట్ రైల్వే URలో 80, ఎస్సీకి సంబంధించి 30, ఎస్టీకి సంబంధించి 15, OBC 54, EWS 20, టోటల్గా 199 ఉన్నాయి. అదేవిధంగా సికింద్రాబాద్ జోన్లో SCR సౌత్ సెంట్రల్ రైల్వేకి సంబంధించి UR 228, SC 85, ST 40, OBC 151, EWS 55, టోటల్గా 559. భువనేశ్వర్లో చూసుకున్నట్లయితే ఈస్ట్ కోస్ట్ రైల్వే UR 104, SC 42, ST 51, OBC విభాగంలో 65, EWS 18, టోటల్గా 280 ఉన్నాయి. దేనికి పనికి వస్తాయి ఈ పోస్టులు? సంవత్సరాల తరబడి రూముల్లో ఉండి రోజుకి 15 నుండి 18 గంటలు కష్టపడి 5 సంవత్సరాల నుండి ఏఎల్పి పోస్టుల కోసం వెయిట్ చేస్తున్నటువంటి ఈ విద్యార్థులు దేశవ్యాప్తంగా ఎంతోమంది ఉన్నారు. వారందరి యొక్క ఆశలపై రైల్వే శాఖ నీళ్లు జల్లినట్టు మనం భావించవచ్చు. దీనికి సంబంధించే ఇప్పుడు రీసెంట్గా రాహుల్ గాంధీ గారు కూడా ఒక ట్వీట్ చేయడం జరిగింది. 5696 పోస్టులు చాలా తక్కువ, నిరుద్యోగులకు మోదీ గవర్నమెంట్ చాలా అన్యాయం చేసింది. రోజుకు 18 గంటల పాటు కష్టపడి చదువుతారు. అమ్మా నాన్నని, బంధుమిత్రులను, గ్రామాన్ని విడిచిపెట్టి ఎక్కడో పట్టణాల్లో రూములు తీసుకొని కిరాయికి తీసుకొని రోజు 18 గంటల పాటు చదువుతుంటే 5 సంవత్సరాల నుండి ఏఎల్పి పోస్టుల గురించి వెయిట్ చేస్తూ ఉంటే మోదీ గవర్నమెంట్ వాళ్ళందరి ఆశలను విస్మరించి 5696 పోస్టులు మాత్రమే తీసింది. సంవత్సరానికి 2 కోట్ల పోస్టులు తీస్తామని చెప్పారు. ఈ మాట ఏమైంది? ప్రతి 3 యువకుల్లో దేశంలో ఒక వ్యక్తి నిరుద్యోగిగా ఉన్నాడు. మరి మోదీ గవర్నమెంట్ నిరుద్యోగులు చేసినటువంటి మంచి ఇదేనా అని చెప్పి రాహుల్ గాంధీ గారు కూడా ట్వీట్ చేయడం జరిగింది. అదేవిధంగా ఆల్ ఇండియా లోకో రన్నింగ్ స్టాఫ్ అసోసియేషన్, ఈ అసోసియేషన్ కూడా రీసెంట్గా ఒక ప్రెస్ నోట్ను రిలీజ్ చేయడం జరిగింది. మా దేశవ్యాప్తంగా ఇప్పుడు అసిస్టెంట్ లోకో పైలట్కు సంబంధించి 16,373 ఖాళీలు ఉన్నాయి. 16,373 ఖాళీలు ఉండగా 5,696 పోస్టులు మాత్రమే తీయడమైనటువంటిది మాకు ఆశ్చర్యాన్ని కలిగించింది. ఇప్పటికే పని భారం ఎక్కువైపోయింది. మేము డ్యూటీ అవర్సు ఒక్కోసారి 12 నుండి 20 గంటల పాటు చేయాల్సి వస్తుంది. చాలా వరకు కూడా ఏదో ఒక రోజు వీక్లో 1 డే సెలవు ఇవ్వాలి కదా, ఆ సెలవు కూడా మాకు ఇవ్వడానికి ఇబ్బంది అయిపోతుంది. కాబట్టి పని భారం మా మీద పెరిగిపోతుంది. కాబట్టి ఎన్నైతే ఖాళీలు ఉన్నాయో అవన్నీ కూడా భర్తీ చేసే విధంగా ఈ యొక్క రైల్వే రిక్రూట్మెంట్ బోర్డు నిర్ణయం తీసుకోవాలని చెప్పి ఈ యొక్క ఆల్ ఇండియా లోకో రన్నింగ్ స్టాఫ్ అసోసియేషన్ కూడా ప్రెస్ నోట్ను రిలీజ్ చేయడం జరిగింది. పోస్టులు తీయడం మంచిదే, దీనైతే స్వాగతిస్తున్నాం. 5 సంవత్సరాల నుండి ఎట్లాంటి నోటిఫికేషన్ లేవు కాబట్టి కరోనా కారణంగా ఈ గ్రూప్ డి జరగాల్సింది 4 సంవత్సరాల పాటు సాగదీసి జరిపించారు. అయితే 5 సంవత్సరాల కిందటి నుండి కూడా చాలామంది వెయిట్ చేస్తూ ఉన్నారు ఏఎల్పి టెక్నీషియన్ సంబంధించి ఎప్పుడు వస్తుంది అని చెప్పి. కానీ 5696 అనేటువంటిది చాలా తక్కువ నెంబర్. దాదాపుగా ఇప్పుడు ఆల్ ఇండియా లోకో రన్నింగ్ స్టాఫ్ అసోసియేషన్ చెప్పినట్టుగా సుమారుగా మనకి 16,373 అంటే 16,000 పోస్టులు ఖాళీగా ఉండగా ఈ 5,696 పోస్టులు మాత్రమే తీయడం అనేటువంటిది అన్యాయం. కాబట్టి మోదీ గవర్నమెంట్ ఎలక్షన్లు ఉన్నాయి కాబట్టి అదేవిధంగా ఈ నిరుద్యోగుల తరఫున కూడా కొంచెం ఆలోచించి ఇంకొక 10,000 పోస్టులు అంటే ఖాళీలు ఉన్నాయి కదా, 16,000 ఉన్నాయన్నారు కాబట్టి కనీసం ఆ 16,000 అయినా సరే రిక్రూట్ చేసే విధంగా నిర్ణయం తీసుకోవాలని చెప్పి నిరుద్యోగుల తరఫున నేను మాట్లాడుతూ ఉన్నాను. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఇలాంటి మంచి వీడియోల కోసం వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ, యువర్ వెంకటేష్ సార్.